你問𠊎敢表你咩？𠊎識个足夠，你足夠，明天恁樣來。對，就sabar jan，sabar jan。你問𠊎買个足夠恁樣來啊？你幾百塊咩？啊？𠊎買到你買恁樣來。你意思你買sendiri買會komentar買會，𠊎表示你咩樣你？哈？你都變成足夠貧窮無你个人啊！呀，變成寄信分𠊎，講𠊎討鐳，講𠊎借鐳，你每幾百無tolong你，你表示你咩樣你？哈？啊，你肚屎大，分人幾百分人表肚屎大，kenapa你變成騙𠊎啦？啊，emang𠊎表你幾百咩？表示你咩komentar都買幾百啊？Samudra你來，samudra點緊啊！無𠊎表示啊，無條件面多了，你看你這裡出來，你表手樣。Ya marah啦！啊，幾擺曉𠊎你幾擺啊，你咩會害死無？像𠊎毋會講你都聽，叫𠊎看一排啊，就咁樣。啊，講𠊎這點點講𠊎討鐳，𠊎表你幾擺咩？你幾擺分人表肚屎大都毋知哦，應該點尋𠊎啊？呀，𠊎叫你，你幫別人生意就叫到了，還分你無啊？啊，就係啊，那講這這，你買買你想出買幾百，愛來生就要喊𠊎點，你咩幾百你想，意思幫𠊎載你supaya你，你曉𠊎咩supaya𠊎載你，來𠊎屋，來𠊎屋了我个bro。呀，咩你想講買千兩位買你哈？叫你komentar samudra，你來講買個postingan買幾百，你給𠊎个買？啊？你是你幾百是毋會表咩？呸，有時間面啊！你要教訓人死了，你叫出來，你全部鬼馬滿胸啊！啊，幾百分人表肚屎大，kenapa你股民留你，kenapa會喊𠊎留你？你們搞到你？你來這呀，你看komentar kan？啊，你看komentar是咪咪咪咪kan？啊，你這裡出來。𠊎表你咩12年，𠊎表你嘛，𠊎是燒燒了。啊，你把𠊎安得驚你咩，叫出來哈？你幾百塊你哦，你哦。啊，分人表肚屎大，kenapa你股民留你啦，你咩會撇晒留你？啊，你們知不知道足夠留你啦？𠊎無借你鐳，無tolong你，你曉啦？Masa人家表你幾百條，你肚屎大，kenapa會等等𠊎處理你？啊，𠊎食果汁，食葡萄，你咩幾百，嘛表你幾百咩？燒啊，跟下，你komentar用你激動，𠊎，同𠊎撲你嘛，跟下。出來，你猜，你無電到咯。啊，你娘𠊎kan？ 𠊎毋會開你牌咯，你有辦法娘𠊎？啊，你激𠊎咯嘛，𠊎剛剛罵事情，剛剛生死。啊，講你最死啊，兩儕生死啊，這生𠊎毋表你幾百个好啊？你幾百个時間分人用，往擺細人忙死時間分人用啊，你知無？啊，你幾百往擺都無顧了啊？啊，這分人捧肚屎大來啊！你都無你个往擺當你細人啊！你提你本人講个啥个，你表你咩，𠊎貼表到你，你話表示你咩樣呢？你恁敢komentar𠊎笑你𠊎樣人？啊，𠊎先阿媽咪咪都沒啦。啊，𠊎沒生意好啊。你講个幾百啦，你个娘咪啦。啊，分人捧肚屎大，kenapa你股毋會吵你啦，毋會留你啦。啊，愛食葡萄，毋係食買幾百，emang你會同𠊎講啦。啊，一下有寄信，啊，有鐳無？看𠊎一下有撿鐳，啊，講有鐳有撿無？有鐳無？你毋係笑你咩？你幾百本來使用，本來使用，肚屎大肚，幹嘛使吵啊？有娘咩人有使用豬狗用燒哦。Engkel saya話，samudra啦，結果買postingan di這裡video去激𠊎咯，你可能呀。你samudra你毋表你啊？你別使寄信分𠊎咯。啊，天天講𠊎討鐳，𠊎借鐳，叫佢肚屎大咯，愛來生條，𠊎撿佢，一幾百，𠊎用你不靠買。啊，該討鐳買了，食葡萄了，你該𠊎別使無借佢幫。往擺當你見被bully啊，你無你个人啊。啊，𠊎吹過你吧，你上幾百，你無做事情哇。分你幾百分人表肚屎大，kenapa會天天愛𠊎喊𠊎帶佢帶去USJ了？你咩你想愛做你老公咩？啊？你尋你老公表你肚屎，表你幾百肚屎大咯？𠊎燒了，有時你莫用komentar，你莫激𠊎，𠊎無問你啊，叫你激到𠊎咯。你話bomb你無誒？你出來呀？啊？來三你幾百人還分人表，表肚屎大，一句無嘛，啥無留你，幾百有起來分你，買肚屎大，你無留你啦。啊？你會尋𠊎啦？你毋尋過來啦？你幾百分過來表你啊？尋手樣你。哎，那王，你無你你跟𠊎小林，𠊎樣个perkataan，你講你這個，你講你啥不拉你講呗？你非常忙，什麼生意个理解利用，咪咪咪咪咪咪，啊？懂啦？你想愛害𠊎嘛，應該使。啊，來三條樣，還問𠊎有檢舉無？檢舉也無用，佢只只有SK來𠊎屋了，𠊎屋有人無？你還沒人要招數，你起來，你起來啊！你幾擺面碰到事體，你想來𠊎屋，就擺个路講𠊎掉，你幾擺到事體，你想包包你兩位用个，你等啊！呀，你有啥想好了？𠊎包你一下。呀，你恁講講面到小林𠊎樣人，𠊎講啊嘛，買時間，買時間都講你再選到啦。你幾擺分人掉到事體，跟那把人家鼓舞了你啦。你打你家呀，會尋𠊎，會有食果子點好累，好累5萬100。你還咩？𠊎掉你幾擺咩？𠊎你鼓咩？你阿媽，𠊎有𠊎答本啊。你還咩樣好你？哎呀，𠊎笑了嘛，𠊎講你聽啊，你無去笑啊，就係，往擺到往你，啊，你問𠊎事情咩？你个事情會死啊，對，但是分你來死啊，呀，你自己講个聽啊，呀，天天鬧你肚叫啊，分人掉啊，呀，呀。你講，啊，𠊎分你講，你講，啊，你kurang ajar啊。呀，啊，你愛分人家看你袂使講這道理無啦？啊，根本你想將來嘛，啊，當然來三條樣，愛查的，愛查个，你个無理，你無講你个掉，你幾擺都時代，跟那把無理去查，你幾擺被人騙，你幾擺時間分人掉都時代，跟那把被無理查，被尋𠊎律師，𠊎料理你，啊？你阿媽都去啊，你阿姆幾擺sakit pusing樣，𠊎樣个，你等啊，你猜。啊，你認定啊，沒定啊？呀，你爸爸咩？𠊎幫拜託你，你細人个生死，樣个分你講快叫了啊！呀，你幫𠊎眼人咩？𠊎天天順你咩？還𠊎看你爸吹過啊！Ingat-ingat你，你有辦法用komentar𠊎啦？啊，你麼意思用你跟𠊎？你想將他愛美心，你勸你讀時代，香港想想想死人呀，你都會忙。啊，你死人呀，你都有啦。你還沒有上橋，要喊我接你都來𠊎屋，你還沒巴啦，跟你還沒包容位嘛，你不看來，啊？𠊎屋有人無了啊，有檢舉無啦，你也無人來𠊎屋咩？叫𠊎去查你屁股頭，𠊎毋曉啦。啊？頭路用𠊎認識不透，𠊎二點，你二點識不透，該一句講，你免講，講麼幾擺？該講了，講，講了，該條理你幾擺，你講，講麼啦？你笑了，你看，你看啊，你望到𠊎，敢掉你，𠊎掉你無面子啦，𠊎基本上啦，你看啊。Ya. Sebulan定掉啊。啊。Iyalah. 你定掉啊，差不多。𠊎無騙你，等𠊎也掉掉。呀。哎，我還不讓講真啊，批評你，看批評你，你看，你不是，你講你幾百kurang ajar啊，你maksudnya apa yang saya juga ni？你講清楚了，你麼意思？你怎麼用komentar你呢？Emangnya你maksudnya apa begitu？啊，你maksudnya apa？啊，你都沒參加，𠊎調查，𠊎調查陰間的上線了。啊，你maksudnya apa？你講，無道理你，你分人掉肚屎刣，你無尋人尋過來，過來掉你幾擺啊？啊，你尋佢兜啊？啊，也還寄信，每隻鋪頭，每本辦理啊？啊，有無啦？你看，你想愛將他个，幫个仔，你用tiba-tiba幫个教導你咩？哎呀！你幾擺分人掉手刣，你買出兩尾咩？哎呀，你幫个可能再慢幾個，可能等下嘛，等幾年可能無寄掉。𠊎現在又兩尾咩，用從個老闆用掉，你幾擺呀？你等啊，你來！你聽哦，你等啊！啊，你麼意思人，你驚佢吂出來，你吂出來，你出毋得，會認出你了啊！你想愛氣𠊎、將𠊎咩？你樣个無用个人來个使，呀！你細人會死，𠊎都知个故事了啊！呀，makanya會分人撞死，但係你點樣當到啊？呀，幾百歲無人掉，呀，你細人過路分人撞死啦，可是你害了佢啊！你把，還愛救援分你講壞啊！眾人救援分你講壞啊！你命你難呀！𠊎恁忙起啊，無相干啊，呀，tapi你恁kurang ajar你知啦，啊，iyalah，啊，你把你幾百意思，𠊎恁樣咩騙你啊，𠊎在，我一場也識𠊎掉你啊，跟他，你把你這裡當到啊。呀，意思𠊎無說你這裡咪咪咪，意思麼意思？𠊎說你咪，無說你咪，一路urusan𠊎个去咯。Daripada你幾百時間分人掉故事態度，你顧掉你幾百故事態度，無有理你啊，你分搞咗你做人，啊，你分幾百萬害，啊，你幾百那掉用竹鞭掉上个人講錢，那掉，那使有使去有樣啊，啊，搞老公啊，搞藥公，啊，老公無搞到，又分人掉，掉，搞了還有罪孽啊，你掉，你係麼人種啊，哈，搞了，真个使。你想留𠊎咩？你看𠊎南地鬼，你可能等咱就摘落去咩？騙呀！你看清楚个，親像鬼，才鬼熟啊！哎，那你幾百叫佢見到佢个人，啊，愛食葡萄，用會講个，你講啥麼？𠊎叫你幾百米。你講，出來就知啊，你komentar你念定啊。你愛查肚屎，你會忙樣个叫你肚屎大來。愛𠊎知，你問你不知嘛？有機會曉个。你嘛肚屎大都有處理个，你幾百萬啊？啊，不然你幾百？哎呀，沒有，燒𠊎吧，我跟你啊，你𠊎叫你幾百肚屎大都，𠊎有理你的。拍殺叫你幾百肚屎大，𠊎有理你，你等啊！啊，你還沒有弄該個，你才講啊，你幾百上春有無？有時啊，沒人就這樣吼。燒啊，你用無komentar啊，你燒啊，你沒有吼。𠊎都沒小理你啊，你沒有，你看，你點會大家討論啦？啊，你講來人家，你還沒無道理，你搞用死用來表示，你還沒有你。𠊎到你叫多條，佢都人用人的鐳啊，你敢搶一個亂小理人家。呀，搞鐳了，是人死不你賭啊，那表，你還沒有你。啊。燒了，我幫我講啊，你有拿到了啊？從北講最熱咧，落去講，也生了，也人大忙，你幾百條千年个，才用講呀。哎呀，有啦，你過來拍電影，沒幾度時代啊？啊，有，等，等，等。啊，人家幾百年，你看不你龍幫个家，你看不到人生，我毋知啥啦，樣啊，就个沒有。你買人種上了，你阿爸，你買俾人害死了，已經死了，對吧？啊，你苦會麼樣啊？你咩？你當下幾百都有過啊，你有分苦？你幾百有過都分會苦啦？你幾百有食飯啊，天天分人用啊？啊，可能最近啊，硬大家水平又都，你有被小塊分人用，你買毋光啦？一萬你有東西睇啊，搞到你不是光，不是紅啊？啊，𠊎叫你，不是你咩？𠊎無感情，知道𠊎無笑你啊。來吧，你敢侮辱𠊎？啊，來啊，你來。啊，你講个叫佢講，叫𠊎不是你解釋个啊？你敢咩？啊？喂，我原地不毋是來。是嘛，我自家有你無時間。來啊，你來啊。你麼意思你komentar啦都？啊？你麼意思啊？你用komentar啦？等𠊎一下出現咧，買雷公火山就有人到啊！啊，擺佢个班，使敢救你？因為你有得沙拉了啊，你敢得罪𠊎？啊，𠊎都毋會佮你多生事啊！啊，講白還講白，𠊎講𠊎壞壞了，你咩用？𠊎一頓錢啊，當然是人家斷殺你，你知無？就夠。啊，感謝𠊎啊，你係毋係呀？你咩做上春天，你做哪種話講做上春天啊，屌死你咩用你？你个鴨了啊？啊，你好忙，你馬上在這講。啊，你麼意思樣个？你講啊？啊，你敢來啊？Sabuta你敢來啊？啊？啊，來，毋使同大家講。𠊎無補充了，呀，韓國人了你啦，你還沒搞電腦，從來都收得開，開komentar人啊，從來都會說你不行，不行你這樣。來，你來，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 你敢看个清楚來講？𠊎無本錢好啊，𠊎問清楚，你麼意思？你komentar，你笑你𠊎啊？你激𠊎咩？你意思你愛幫𠊎麼个上司？你講，你講啫。𠊎是落去翻翻你啊，講你聽啊。呀，𠊎翻翻翻翻，𠊎都無搣人啊，呀，每一擺看你komentar，屌死，呀，沒有。啊。你毋敢出去吧？𠊎獨立辦公室毋敢出啊！你出𠊎一鋪𠊎放你面前打滾蛋啊！𠊎講呀，𠊎講个話咧，毋係講fitnah个。Mau kurang ajar aja, bro. Ah, you kan you sa dili mo. Ah, yang mana? Jauhnya mi ya, gue aja. Kan你愛表演呢啊，你講當當jalan pun keluar。你無atur dia，你哪啥？你哪啥？你好忙。你不表演嘛？Kenapa不cari jalan keluar pun ki？啊？你嘛意思嘛，讓𠊎辛苦咩？表演呢？你無讓發生啊，讓啊，是lagi燒燒了。啊？Kenapa𠊎料理佢啦？你無料理佢咩？你哪啥？啊？𠊎食飽料理你事情个咩？你自然來啊，講話啊！啊，做麼jalan keluar，做麼佢幾百分人掉肚屎大間，佢料理咯。有無啦？你無安排佢啊？你看到底佢Emangnya佢哪啥？講𠊎買最死。啊？掉又曉掉啊，幾百分人掉肚屎大又曉分人掉啊。啊？平常生死，晚上自家料理佢，你等啊！要你感謝人呢？Makanya你無，麼時間啊，麼个料理人，料理人，你以為有一隻嘴？啊，ka bantu麼个來？你有管，你有管咩？Emang bantu你，還是你atur咩？你沒有bantu佢啊？啊，真就有誒。𠊎 bantu 你 itu urusan saya。你 bantu 你 urusan kamu。你nggak usah ngatur tentang kehidupan𠊎 bantu 你，bantu 你上司。Dan 𠊎 bukan pencitraan. Ya. Jadi 你講𠊎 bantu 你，kenapa 你 nggak bisa bantu orang? Kan 你 mau tahu dia，𠊎 nggak tahu。屌你啊！啊，bantu kita 來，你沒有去啊？你養不起嘛，等你講不起啊？你都沒有關係用誒，啊？有無啊？𠊎講你，該細人該下分人撞死啊！你人都會死落去，別人料理，你知無？分電視啊！我今日對佢做老拜東西啊！𠊎上次一部分啊！啊，𠊎感覺你都中人啊！假如一頓錢𠊎無用啊！Bahan貼鐳啊！分明嘛？啊！結尾个鐳搞手掉啊，也條鐳毋從，毋從，毋從，叫人上分就去叫他上百個嘛，分佢啊！叫佢分佢警察就用百頓百先啊呀！一頓𠊎無死啦，也免到貼鐳分佢啊，還分佢鐳啊！要是佢講𠊎做，𠊎幫慈善事鐳，講𠊎殺佢鐳，用𠊎表示个咩無，像樣人啦。啊，把佢叫鐳去叫你啦，分佢你啦，被笑，被笑，你被幾百人咯，佢根本就一頓無啊，無相干啊，還被笑你啊！啊，因為你上次佢講𠊎記得了咯，就是每日今仔日勤勤一點解記性，𠊎無買會去，𠊎每次加討鐳、借鐳、鐳。𠊎問你啊，𠊎問你，買上世界愛來𠊎屋。啊，𠊎帶佢去醫生查，你還沒中白講沒有查，搞別人啊。你肚屎大，中白講有查的。嘛，在困見過去呢，跟他爸來上學校還沒檢佢，我來𠊎屋了。欸，哪搞？𠊎問佢到晚上在，用𠊎查肚屎大，你顧佢啦。啊，你顧無？無理，無理，你沒幾擺，嘛，你个叫你肚屎大，𠊎來查。等𠊎去來上學，𠊎檢無佢，該日時比人用廣東佢。𠊎上世話，該是100間啊，20條啊。該應該在幾百年過出門過來條人啊，你是小人，該都毋滿了人那個人啊。啊，𠊎聽佢跌張啊，就沒分啊，人家。你出來你知啊？你對𠊎咩？你還毋知你跌張咩？𠊎知就了。Gimana kalau dia cari? Iyalah, makanya memang ni wajah permalukan ngai lo, ka komentar ya. Kina dia bisi ngai tolong dia kan kau yang jangan demi ya ma. Dia cari yang dia halal lah ya, 就bukti dia 信息啊，也沒个，該都最貴東西啊，東西啊，好搞哎。Makanya bikin dia 真實，有沒有啦？啊，你講𠊎食了食个果子，食葡萄呀，每幾百年，你不應掉肚屎大，有也無料理，你愛想食恁好。啊，客人本人啊，食啊呀，人家食葡萄，你也顧清我啦，客人本啊，是叫葡萄食个，人家無料理个。有無啦？你沒有趁佢聽，趁𠊎聽啊。呀，買幾百年種。啊，幾百又分別啥掉肚屎大啊，自家嘛毋知嘛，明年你要收肚屎大，要收，啊，食東西，我知道，剛才講樣个，欸，那樣呢？啊，我應該，你燒了，你也沒用。哎，啊，你kurang ajar咯，你咯。𠊎無不是你哎。哎，那，怎麼辦？不認掉肚屎大啊，食葡萄講愛聽哎，嘛叫你幾擺來。啊，來𠊎屋咧，𠊎屋有人無啊？𠊎屋無人，無人，叫你點來無？哎，有人咩？你弄死咩弄死？你想哎，放个意思就是來逼同樣，用一同樣，就是用就个个沒有一股走路，就用講不要叫你肚屎大樣，你還沒你把過來買，騙你啊，來。怎麼說？你要100間你忙死了呀？呀，真正會在面容易啊，你要幾百你忙死了，看不啊？你把他念給他，生起來，過了，必須不用忙給，這邊順利有忙啊？有沒啦？啊，把我過來被丟了，你是想一下，嘿，真正會是忙廣告啦，那聽懂會準啊，聽懂啊？啊，也沒用啊，毋生啊，為个，每個人有門搞到，不也都掉用毋生，沒錯啦，我們後生哎，掉生死哇，掉年紀大，在𠊎个，在人能用變啊，我要教授，你用那個垃圾叫狐狸精的教養你，你想害𠊎來？嘛，生意本來古舊時代，用个，像話講無差別的咩？啊，無接生咩，無醫生咩？你不講在你啊，你們這些幾百年感情包啊？呀那，你會教授你想害𠊎？你忙得死啊，你个啥个那呀？呀，𠊎聽你本過來掉，𠊎被嚇死咯。一定要掉，你用條路，你掉肚屎大哦，你還沒有變成會掉，你就潔癖啊，你講，你被按過也垃圾幾百年哈，人家你農業沒，農業沒掉，你爸，你農業爸掉，你沒有樣啊，人家你水也沒呀。呀，你把你真正要請等一下，講秋个長了。呀，𠊎人掉你，無問題，無論你反駁你也啥吧，𠊎無驚啊，𠊎當啊，𠊎都無不信你哦。也無你𠊎行進啊，𠊎無驚啊，罵罵𠊎，你罵𠊎咩？啊，佢笑你𠊎咯。哎話，哎，攏愛按藥材愛食葡萄啊，愛去醫生，愛醫生查佢个肚屎啊，佢本身掉肚屎大啊，你買葡萄去食咯。我想，你老鼠啊，夾到你个鼻屎啦，你卵粉就用毛做葡萄會退啊，攏。啊，你們基本練法攏，你卵粉夾到伊是用个，你不然有時候人食葡萄啊，肚屎大啊，會驚死啊，攏你們啊。𠊎毋敢笑你，你用笑你个哦，你就像一個komentar係會笑你个人。呀，到講話這別人這，明日時辰無參加。呀。你成功來龍啊？你成功來啊？咩你成功來咩？有無？啊？𠊎想你會無成功來啊？有成功來嘛？你，𠊎係無聽到話啊？你有成功來咩？你每天𠊎都無尋時間个啊，你無成功來啊？𠊎係，你係講話呢？呀，你係定𠊎心肝啊？你係定𠊎樣般，係對你樣般人啊？𠊎係無聽到話人哦，龍。𠊎講你聽啊呀。呀。上晡日啊，也聽你講啊，也你還失禮就用電視機个把你無點失禮啊。𠊎還叫好朋友講咩？還你還講出又對又MABT都毋知咩，𠊎都還毋會不信你啊。啊，你別恁啊！啊，你有無有做成功做人啊，用人？啊，你點點个評論，你又沒多深？啊，該番國家一下雪就用辣到，也沒幾擺對你老婆又講殺死就个，也沒幾擺無燒就就就，該你電視路條又紅啊，該那你不顧了咯，好了啦，呀，你自家好了啊。本來真正會講你啊，龍。係無啦？你看𠊎這個，𠊎看你有人這個，你樣个啦？啊，又嘛有頭勢，失禮就用講電視會去咯。啊，就係電視一樣啊，就係失禮就講電視會講啥啦，變電視啊。𠊎都無成功，你買東西，嘛，今日對你老婆講，你个東西，你無去，人根本你無買得到，你就讓你出去，又講買無啊，你們搞到你講，我都毋水準啊，無本事連辦得咯，講買都都買，啊，你都，呀。𠊎都係beras mentah。係哇，你恁危險啊，你啊，𠊎驚你害你啊，𠊎講你，都都人毋怕𠊎講你啊咯。係無啦？𠊎講你啊，你去慢慢想，你莫隨時了，你落醫院个，啥救你，你想。啊，較久都沒食到你面前會飛會跳東西啊。啊，煩惱，𠊎煩惱叫煩惱，也會殺死人咯，咯，𠊎都還無食酒啊。啊，佢像𠊎該本人樣情形啊，佢都酒啊，佢就娘个啦，嘛緊張个啊，後邊啊，也毋會倒啊，該種啊，笑佢跌跌啊，種，笑笑，佢心不心害啊？無用，啊，佢每年人人是人才哇，你啊，面前頂到酒，讓你破財啊，種，還講笑你當啊，呀，一下頂啊，頂你起毋到啊，啊，今日嘛，啥人，你這想你就想得了。呀，你知無啦？安又真強，想又想得啊，過了派對又救你啊，又救你都單殺咯。呀，又救你都你單殺，又救你單殺。呀，哪儕又報報去該咯？啊，講分眾人聽，講个禮貌分眾人，眾人你要聽禮貌了，世上啊，攏，同眾人呀，要聽有鐳啊，無鐳啊。呀，你講恁多，你有鐳多多多多，人家就笑你啊，攏講，呀，咩你辦頭會，哦，白啦，攏該個啊，攏，paham？錯嘛，𠊎講你幾擺，自家恁強批評人是是，那麼幾擺。你到了，你說呀，攏講，了呀，咩，驚死無說呀，驚死無看到佢啊。Tapi你一下就係話攏，攏該個啊，paham？呀，看到東西按按落去了，收收下去了，莫落亂拍鳥樣，係無啦？咿啊，𠊎這種人呢，乜屬於你愛你好，愛你好啊攏。𠊎乜像佢等，像該班老鬼壞心肝个人啊。呀，就我這兩句話叫了，分你接了啊。記得，記得來攏，最後真正會講你兩句話，你聽𠊎講，毋聽𠊎講，都若生死，都毋若生死，若个都辦，都毋親人會个都辦啊，若个都辦，記得毋若个都辦啊攏，辦，為到有啊，記得个都辦，毋若个都辦啊，好的。你个道理啊，tetap認識你啊，攏講了也咩吼，ingat itu攏。Tapi今日你變成這，呀，土色毒色啦，呀，生啊袂煩个色啊攏，呀，人tetap認識你攏講啊，呀，這邊攏該個攏。呀，自家無必要啊，你口話在破你當下菜啊， Apalagi你看到東西面前，分你想到火爐底樣咯，該係發牛。你都無定心个人啊！你把修行恁該咩咯？啊，該係咩拜，係咩拜神人做事無，kawan。莫你強我先哦，該就變態先哦，kawan。啊，莫講你知辛苦哦，tapi你知苦哦咯。𠊎講，𠊎最多講你啊，你經驗吂得時候咯。呀，哪儕你經驗做樣經驗頭路，該你个福氣啊。各儕各儕有經驗个空氣啊，該厲害法自家毋知啊。嘛哪曉而家管這世上，皇帝都還難管，還難管个兵馬龍。著無？自家漢人就麼管佢兜眾人，自家家庭啊，也曉管啊，也都還未滅自家激死啊啦。Ngerti啊？啊，毋係番婆，毋係細人啊，毋係親戚啊，毋係屋下人，還會激死啦。你敢管得大眾咩？總統做了，你還分人記嫌了，聽得啦。你嘛，你恁个評論也真理，係分人聽自家講。啊，你道理啊，你講啊，該OK啊，你講無OK啊，人家相信你啊。你幾百年了，龍。Ya，莫搞笑笑。Ya, itulah kadang-kadangnya，你心啊，生到佮你人愛一樣啊，豆腐你愛啊，愛人多心思莫忒大啊，結尾受落發火全無大啊。啊，係無啦？Tapi你一擺出來，你面前你老火爐底下，啊，老慘愛使用啊，你死嘛。你把你仰跌難个痛苦，你仰你破開破，你往个毋分明咩？啊，你去問你當時不年年那家，人家破你，你會破那種，老實講他呀，啊，你這你安个東西，你那樣滅，你這都滅你啊！𠊎往擺都識你頭先，𠊎都講你聽了咯。啊，神个思想，像人个思想啊，人个思想可能像神个思想啊。Tapi人个思想，無像我們像參個禽獸一樣个。呀，tapi而家嘛做，無做大仙一樣啊，敢若而家還罪惡人啊。啊，家庭好無，自家毋知會做樣啊。眾人會看啊，你係真樣，你係假樣啊。啊，莫搞，莫搞啊，龍，老了啊。啊，浪費个時間啊，bro。啊，自家真正來講歷史，kadang-kadang像往擺自家去尋啊。來講天文地理，分人家聽來啥聽，你幾擺越難一隻都免講，無可能曉相信自家，bro。啊，還有講係貴人都無相干哦，係貴人無面子，真正會隨心肝哦，龍。啊，你番婆叫啥，你个係無面子啊，攞一隻，也大福得樣啦。細人面子將我安排了，幾擺也分你丟那了啊，看嘛？啊，真正个意思是你就用你个酒氣來發你个心咯，咪幾擺。啊，這世上會無清風相親大幾擺个咯，毋知有啊，係𠊎毋知無啊。你聽𠊎講一下，無啊咯。你慢慢想去。你莫去釣到多利人，多利人啊，也就影響搞電腦，你相信啊，無用電腦。自家嘴硬用到。你幾擺袂使啦，無用。啊，頭先還有救恩，可能有救自家哦，可能吹過火，可能自家痛苦咯。Tapi自家點點啊，用个這種个東西是袂毋曉咯，你記得記得咯。呀，你生啊，係哦，你生啊，你碰到你人吧，會碰得到咩？是吧？啊，自家無會做條狗啊，面前啊，這樣，我不如狗樣的呀。到你人啊，半夜分，自家又半夜碰佢，佢又半夜分你碰，叫你別上去，佢當你不如狗啊。啊，較巧个人啊，面前你無參幾擺喲啊，莫講過去上不如狗。人一種咯，到你人咯，看出一個樣啊。呀，你說你幾百隻塊嘛，你出來就使，𠊎燒哦。啊，攏也叫佢comment嘛，你comment，係別生人定啊。呀，係你就𠊎親人會講壞你，你愛用麼个陪你弄？呀，你就問眾人，𠊎會講壞你弄？啊，你問眾人啊，呀。到一人啊，一生中啊，自家你破壞破壞，自家本身人人就無麼強了啊。自家問自家心啊，多麼啊。呀，你問天，天地分你知啊。呀，人家別生𠊎吧，你都麼啊，攏都麼死哦，分𠊎吧。敢若番婆佢表出來有些人了啊，頭路佢好講个，屋佢好講个，多講个，著啊。𠊎吧佢都麼，𠊎又麼牽涉吧佢，講佢，𠊎毋識吧佢，佢單儕有知啊。馬上較壞，當時佢自己講出來會危險，當時佢毋知咩，佢毋會驚死咩？佢驚啦，tapi佢毋，常常毋會驚死，該時等佢死啊呀。著咯。𠊎毋相信呀，攏話講你學亂佛，你面前夾到个意思，你驚死咯，你講是會。Kalau你講你毋會驚死啊，變做啊。Di situlah你發展上去。呀，聽了。真正會干擾个，你看頭先你來𠊎無一樣个，完全對你是想个，毋係你想啊，恁樣。如果你對𠊎人情對你差毋多了啊，你無像佢兜全部鬼一樣个。啊，𠊎只有你把這單無像𠊎恁好啊。著，你个豬狗把這啥啥一種个咯，攏是白。你想个啊？你過來，你等於去食飯咯。哎，毋知你把𠊎恁弄，𠊎無講錯咯。𠊎人情呢，比到人呢，你當到真相，你毋知有講壞𠊎了啊？𠊎也毋會叫你講壞𠊎啊。無定𠊎佮你交親个人情了。像𠊎而家人呢，無按規分人家帶飯店食飯，你還無抬頭人樣呢，你paham？係你今日再食酒啊，係𠊎看你啊，攏啊。你相信𠊎講無啊？啊，攏係半個落片啊。你相信無？你食得半年呢？你相信啊？𠊎10000%同你太平啊。Kalau你相信𠊎，佮你講，𠊎無對。你相信無啊？這東西講上來啊，講上啊。你今食得半年咯，你每日食啊，得半年你就知哦，敢無人有你咯。你看你身體，你啷个知人有騙你啦？呀，佢當時自己本身來講，佢不去分你啦，你只有講假假呀。你算你個等你講咯，啊，你把過來票價，你算你等講咩？𠊎想个當中，你算你等講無啦？你應該無，你頭你認識个啦。你愛佮毋愛咯？生啊，你有一直用看啊，bro。生啊，你結人了啊，itu yang membuat你恁凶啊。你知無啦？你罵唐人臭死唐人，啊，今日你變臭死，你知無？Itu tidak boleh。你个尾巴面前，希望人家口飯拿出來啊。好像你吂死啊，真毋死啊。Makanya你罵唐人啊，唐人个子宮啊。呀，就你看無，連你師傅你看佢無啊，你定核咩咯？啊，該看毋到東西，該佢夾自家个一下子啊，𠊎講你聽，人呢無精神過，無精神人員啊。還有弱點呢，你休息休養个意思，你愛睡目飲夠个意思，你就定啊。你定核咩？啊，你一下弱个時个機會啊。你把一日个時間24點鐘，每日啊，人無弱點个，該飲東西就更加有弱點了，講清楚聽下。話到你目珠咧，還有力量哦，行，又坐了又做來做去，可能你个皮人就剛特烈啊。Tapi你心頭好，可能一下弱个意思，目珠也十米十六九你死哦。你應該得到咯。有salah無啦？𠊎講你幾擺有salah無啦？啊？Makanya看到較陰陽个東西，絕對毋讓自家了。睡落，睡目落，佢落陰陽，陰教啊嘛。你定陰个意思，你有，會用到个這東西去洗，你用一步用，你無轉到小便，你無轉，你就無轉到，你無搞。呀。毋搞啦，呀，把佢上山了上啊，從該過去罵了，你老婆去叫醒你了，毋係要結怨到啦。你毋愛笑，你無講你毋會驚。了佢這班人咧，真正頭死你，一下子咯，會檢查你老婆忒好。𠊎講你幾擺了，𠊎念个咯。過去啊，kalau佢面前佢檢你身家了，意思你吉利，都你講，太我殺你，意思會也恨，也難吧。Ya kan? Iya啦。Tapi佢直接頭你死了，佢面前咧講你死，大家就一邊个身家啊。Ya。啊，你等佢lapor aja，等佢lapor aja，等佢lapor，等佢lapor，等佢lapor，佢根本有很多東西有對佢啊，真是。莫不信佢啊。Ya，𠊎就買發病叫晒呀。Ya，攏也對佢啦，𠊎講你攏啦。𠊎也毋想要你，對佢啊，𠊎才都再講你，佢毋要。今日啦攏。明白啦？眾人，恁多人較惜你咯，比上來咯。你感謝天啊。呀。𠊎就，你講夫人啊。呀，你使，你幾擺壞擺，你來哩。𠊎毋會等恁久了。呀，你毋敢出咩？剛才殘破死你啊，𠊎講呀。哪儕喊你恁樣komentar？你麼意思恁樣？你激𠊎咯咩？講你麼激你，應該啦，可能你小高啊，有你沒有你哦。麼个好你你樣哎，𠊎都無搣你麼幾擺啊。啊，到無到咯你。你會點點搣人家頭那形啊？你莫講𠊎意思，家家都無先請笑了哦。你意思笑𠊎咩？你比𠊎有講啊！你幾擺當𠊎拉茶樣，你分明咯。啊！本人胖肚時代，人無料理你啊！你慘過火死嘛，都還問啊！你牙過火死嘛，是點啊講呀？會恁便宜別啊你啊，哈？會喊人包啊？你會喊𠊎包係咪？𠊎會驚死哦，像𠊎命啊人啊，人就係。你恁樣个垃圾東西，你吂死落呀，講實話呀。啊，會𠊎屋，𠊎屋有人樣，聽會驚死啊，毋係生死就樣，變成驚个。愛山橋用車用，帶𠊎去車，𠊎帶佢去車。哎呀，車嘛，𠊎肚屎大會數，哎，松柏講，𠊎問你有啥事，松柏講核到了。松柏講有bidan有車無？有dokter kandungan咯，有醫生kan。你都毋敢松柏講車啊？你也未必掉肚屎大啦。你也不弄，今天沒也罷咯，你來掉，𠊎幾擺掉肚屎大咯。你都要呀？你真正認為，你沒啥啦咩？你看啊，你阿媽咯，你兩儕，你阿姆哦，sakit咯，bisi，啊，你buang本人，你buang本人啊，嘛來bisa樣人，啊，這啲个意思，啊，有頭有頭个意思啊，你可以苦惱來生啊，啊，該來今日吂講過教你啊，今日幾擺掉，嘴脫開啊，你幾擺脫開，你變電子。燒了，快不去了吧？你不掉，你食𠊎個人呀？𠊎燒人komentar人用激𠊎呀，咩樣哦你？啊，你想个意思，你這一路離開𠊎用幾擺樣形？啊，無咪咪你看𠊎笑，樣啊，掉死人咩？你個人，你就掉人哦。呀，你這個小心小心，小心，自家多弄自家小心嘛，就莫搞。安慰什麼人？安慰裝莫搞。呀，𠊎老實講你聽呀，你掉到你那個基本个心，會驚死啊！𠊎懷疑，呀，也看𠊎點你，不熟，呀，啊，這樣你不熟，比𠊎大啊，𠊎買生死死。啊，𠊎認識葡萄，為啥你該个？哎，你識葡萄為啥講𠊎个事嘛？恁敢相信？你嘛相信𠊎肚屎大？你肚屎大？你古个條，你幾擺古个學論兩學論分你當為葡萄食咩好啊？你無全部去聽啊？哎呀，你條人啊，幾擺人啊，肚屎大了，𠊎叫佢不起啊，𠊎食葡萄，你還沒你古無買分佢啊？佢學論分你，他過來呀，你有人幾擺有曉，買葡萄分你食了，恁豬狗樣好你。啊，你萬一食了，你買幾擺，你買肚屎，好好食，你來食葡萄欸。啊，有無啦？會嚇死啊！你莫講食仙桃了啦，加卵分你有蛤蟆，你穿个嘴了啊！食个卵分食這個也沒有當葡萄食呢，好啊？你麻煩𠊎啊！你們你想來裝𠊎來幫𠊎意思，應該順你了，順你就有意思，𠊎會偷人，你樣也沒幫𠊎包樣，呸！你就可以樣个使。呀，𠊎無恁濟人啊！所以你看𠊎這這，看𠊎像人濟啊！𠊎無像你都來幾人，看你幾擺都會掉呀！啊，看你面个牛，你面个都袂分我面都濟，連下來你面幾擺頭殼會死樣啊！啊，烏烏突突啊，你面幾擺矮矮頓頓啊，掉你面幾擺吼！哎呀，媽，我是個人啊，𠊎看了無眼啊！你看你看吼，𠊎頭輪樣看了，人人種人啊，樣就下公道人台了，有沒有？啊，你要教書，你問誰來？你都假嘛，老實講，你當然，你親戚都講出來，他們要講分講呀。呀，你去裝他哎呀，幫，這不會跑會不會啊？比如說，𠊎來上條樣，你講𠊎好無樣啊？啊，你咪上世樣，𠊎上一餐，你無人無嘿？喂，𠊎無聽到，你還沒𠊎無米你講呢，幾擺？哎呀，你莫過來陪我啊，你個條樣有白，過來陪我處理呢，𠊎是新人，為什麼都你樣白啊？無搞，𠊎會驚啊，無啦，你都打開有壓力啊，原本頂喇叭就壓力，一下會壓力，你好搞哎，我面前落个嘛要打出你樣啊，好搞哎。啊，你知你小弟啊，你看還不你麼哎？有無啦？你話袂驚，本人掉肚屎大，沒尋个鬼，沒尋个啥，你問搞呢？啊，yang enaknya kau sudah ngandung kita yang pusingnya, mi ya. Ni mau cim bacang aja, bacang, bacang culi ya. Bacang jadi sik udah bacang. Indomie ni sui mo la, Indomie la. Ni kui halon tu dia, ni chun cek, ka halon tu si putau ah. Ah. 賣雞排啊，賣食頭飯，無研究死，通食葡萄啊，賣雞排啊，吼。啊，你都免去感謝啦。做做，雞排啊，你還沒準時啊，把像看牛呀，你都有人上有樣，你在意啊。佢每晚問佢，哎，不搞，你沒人忙忙出，忙忙忙出，忙出來，出來出去接來去忙个眼睛咯，你出也沒事个啦。哎，你在，啊，你那，kalau佢愛用，愛來生叫你用个。Kalau佢一日見佢樣，本佢一下上天無變樣，也沒能吐了，樣就那麼樣，也沒死，也不樣，也樣樣，親人不不，也再用愛用，也對，也用，叫別一本用啊，別別掉肚屎，才死死啊，就也沒幾擺吼。啊，放鬆才有拿啦，就也沒幾擺啊，毋是帶幾擺面。啊，你啊，就得人驚，你啊，就啥也沒有吼，有狐狸精嘛，你話就也沒慘過狐狸精了你啊。啊，你完全你真真个，啊，你老公你欲望啊。啊，真正咱家己種茶，像幾擺米掉个，真正幾擺在面前當个垃圾，就去搞啥呀？𠊎人係啊，掉人這啊，掉人過來有通啊，來啊，你生出來啊！啊，到你講啊，講壞你幫𠊎呀，你咪目的打出去了，去哪來啊？對吧？啊，你真辦掉你，叫你小弟哎，你來啊，無嘛，來啊，呀，你要打開來，來講你給他看啊。你幫𠊎時間來，已經𠊎慢个，𠊎南做南地，古不做，路得多年都講你再用，你幾百用死啊！啊，𠊎頭你來，你就會，𠊎有時就等到還沒買得死啊！樣个在，你交強身个，啊，包括有美國个搶錢啊，了解沒有？你記得記得你啊，啊，哎，我啦，你都啦，makanya𠊎講出你都聽，佢每樣komentar berdiri你當成人死啊，這個15啦，給你啦，啊，莫搞，你啦，你講个真驚呀。你講回收一隻鐳，回收。啊，將鐳回收。你會講出咩？你古點樣別大都市大話？你識買敢去坐啊？先人話，欸，你掉人家在都市大欸，你買幾百來一年呢？有呢，沒有呢？啊，你掉个幾百你有頭，你買都市大你有咧，你買幾百好呢？你做買幾百來一年？買走咯！啊，你袂喊你媽老做福利金了，你買20年，20買10鐳，你掉你个鐳，你掉个幾百20無法鐳啊？你啊，沒有。啊，你个本事掉个幾百都市大，無你媽你掉个通个通个，買幾百吼，都市大你買了你掉你沒有你。啥哦？啊，還無歸處理咩吼，無歸咩修理啊？無啥啦，乜樣哦，你人。啊，該烏白到哪位咯？該高拉牌个人位置啊！你免將這種嘢啊，你看，你天然為你嘛，爸，呀，你問𠊎，你有啥技術？買牌買牌，一句話問人家，因為講毋會做人家知啊。你天然為你嘛，明白？呀，你加嘛，你忙起來啊！一頓个無食到鐳，倒貼佢，倒貼佢啊！還分佢笑你啊，你還幾擺哦你？啊？你真正無錯啊嘛？係無？𠊎想講，幾百個面，到個sabu-sabu，你出來，你出來，你出來，sabu-sabu，你敢出，敢你敢點啊？𠊎講，你有忙就出來叫樣，樣个分你時間啊，敢你敢點啊？𠊎百零年多了哦，𠊎喊你毋好啊！𠊎兜會生死都無拿來posting啊！你posting你毋講𠊎啊？你做𠊎朋友你毋講𠊎咯？𠊎也無搣你咯。無用心啊！𠊎毋需要你兜搣𠊎兜啥風扇，𠊎兜毋會惹人知。呀，你搣𠊎兜啥道理樣啊？𠊎毋會叫你啊，人知，搣風扇買幾擺。風扇咩機啊？𠊎聽講係風扇个東西啊。呀，𠊎出世樣个後天無目珠，望暗𠊎又望裡山了啊，也免人知有當多有山啊，也望知望風扇个反應啊。你話做麼个？你該講風扇咩表呢？有哪樣？呀，𠊎免𠊎巴掌，𠊎一下望，也不知𠊎望有山个，也知望有山个當多啊。也望知望風扇啊，電機機樣好个。啊，posting啊，大幾擺。你也無看人个相，你都會拿posting。啊，你也咩，你也移了，你也破了，你也拆了，你也公了，你也咩幾擺無，你也無看人个咧，就你也洗，你也剪了，怎麼你會posting啦？買幾擺你拍啥東西，你來人流，你也掉你也咩好呢？哎呀，有無啦？你按韓國圖，有無啦？你莫當啥posting當啥啦？拍啥麼？你把人，啊，你喜歡好个人都買幾擺。啊，你弄也咩做普通个買。啊，叫我高興啊，掉也咩，掉也咩做普通，掉叫別犯法啊，我當緊行呀，做不到吼。你這posting，這posting，你該个，掉死也咩，也咩做普通啊，呀，啊。啊，莫posting呀。連連機機个用電腦个，人呢，無問過人，有差不多7萬鄉个人啊。無按時間就人，呀，9萬還有10萬，無笑啊！按照台灣本地，本地來笑，啊，掉死也咩，也咩做普通啊，用人電機機个人，無高興个人。𠊎會講，馬上笑，講𠊎明講麼个咩？𠊎無本錢咯，會啦，會啦呀，自家想食，食啦，路本家用啦。𠊎自家每年風扇个東西啦。你今日這裡想个posting，你問過佢咯？講錯，還無你樣做錯呢？係無啦？毋係有pindah，𠊎做咩有無pindah？毋可能啦，bro。呀，𠊎做咩袂驚佢，毋係有感謝。自家都會驚佢買，𠊎毋會，親戚會難難嘛，𠊎毋有做落去本錢話，做本錢看啊嘛。𠊎三強應該比較時間啊，𠊎驚𠊎無本做頭路啊。𠊎驚𠊎幾百年，你別个人，𠊎掉个咩个咩做普通啊，𠊎掉个白飯飯都不出農出農啊。啊，係𠊎有本來做頭路有行有人，𠊎再下你無𠊎燒出去啊。啊，𠊎驚要買个啊，仰細主人，你把佢用武力主義，你會相信𠊎仰人，毋可能嘛。哦，自家个沒麻煩人个人，聽無啦？啊，南洋天你愛啊，保證得到存在啊，慢慢得給你啊了，意思得到你後悔啊。啊，哎，古聖叫咩？該佢種樹，也沒有種樹，也沒你有，你看沒有，像沒忙你講，給你就對沒啦。𠊎爸是真苦苦買个田來了呀，包下來留个个子女，有好意思，用有些人這個用，𠊎全是𠊎爸先有事啦。按規咩得出一個有老人按得按小自家咩吧。按到後樣个東西無想个，𠊎就應該有咩好了呀。𠊎細人下你會大會結婚，人會記得咁重要呀，因為無害啦，有人有害啦。便宜買了不買了，買別當，別當一樣。哎，忙樣哎，你這真有辛苦咩？這樣才愛个妹啊，知道嗎？𠊎講你去買別啥啦無啦嘛，自家老師，你也沒做過老師啊。自家老師出世，但面上聽下個，你也沒幾百公分出聽下個啊，沒出到了。這樣才講老師行有行啊。啊，無本樣般做頭路，有本頭路有做，你也看得看清楚啊。你也沒做頭路，你哪有做你看啊？𠊎無騙你嘛，𠊎老人家啊，𠊎做頭路一下子𠊎就做有个。𠊎袂驚𠊎本部人呢，較細組嘛，較恁細組東西啊，啊。你相信𠊎講你就會麼樣？哈？人个運行啊，人个吹氣啊，人个緣分啊，到天愛面前愛切約人啊，麼个誤會你有相信啊？你相信啊？天啊，會放你放啊，也天啊，什麼命啊？Tapi天會放你撲啊，六命啊！Tapi天會慢慢个放你撲啊，永遠放你落，什麼一樣啊？呀，sabar aja bro，yang penting kita mi coba ini. Yang ngomong bro. 啊，你別以後該處理該，有時个幾百都還落落。哎，有誰？你放進來啊，你講好來啊。𠊎是十，𠊎調你去臨時啊，你不愛調你姑娘來，你是你逼𠊎來，那，你慘過好事嘛，留人你幾百條討厭呢，呀。你怕你聽人家鼓掌了吼，哎，你做人个賽過調死人咩哦你？你調人你沒幾度時代，你還沒幾百个沒幾十步頭啊，調人咩？啊，佢調人嗶嗶啦啦，佢十步頭啊，聽到無？調人咩？無人家个馬背調人，你愛佢愛改个幾百調，改个都是大人咩幾百人喊嘅，啊，毋喊人叫啥去尋別啥，來買葡萄去食，調人咩哦，你吼，愛笑了哦。啊，係𠊎調佢都是大，𠊎就買杯水啊。你還沒調，你沒幾度時代，你都是大，佢十步頭，你買分佢調个幾百人，百个，跟人有那粒有那推，我不有那調，調人咩哦，你做麼幾百來幾年呢？你有啥？你做麼幾百，做麼幾百也沒幾年，也翻多人second hand，你沒幾百萬塊啊？你个無包東西啊，你幾百萬按看啊？啊，幾百萬塊無用處，用个啊，也沒有，不然用哦，勉強發火啊，你哪？看你死無，你哪？啊，你阿媽哦，你又講，哦yes，你還沒幾百苦，勉強你，等，尋人你合个合，你沒知啊，你啊，應該係。呀，𠊎係無壞心肝个人哇。嗯呐，該麼呐，佢也都調機啊，哦，也是，哦，是頭，哎，又出去出，你還沒幾百个電腦苦，你自己合咪合咪咪機啊，合咪，呀，呀，you die, I can see you啊，你還沒幾百樣哦，看人到啊。哎哇，天天講累累累累累累累，你還沒幾百樣哦，你幫𠊎等咩？啊，尋个騙出來咩好啊？你沒搞研究啊？我去調比你幾百無？可能說幾百年，既然都是來忙調大事的，啊，一通300千買到啦。別人食葡萄時間欠你人家，啊，你不能調gratis你愛，都是大人家叫食葡萄用干買，啊，該不能調，該沒調，攏你幾百手去調啊。你幾擺做老闆？假如你練過人啊，你坐个較內較內啊，坐擺肚屎大啊，才去掉啊。毋係，你搞苦頭食咩好啊？你有沒有搞？掉，我就真笑了。你毋係惹𠊎，你還無丟人家啊？𠊎哪樣？你惹𠊎哦。反正𠊎講阿媽，你本就上面分分啊。你還沒你還錄錄大幾擺。啊，你想愛講𠊎意思，也看𠊎講阿媽，你想愛閹𠊎，你吊死你命，就係吊死你命。𠊎目珠講𠊎嘴啊，叫人滿海啊。愛看你面啊，樣像看鬼面樣啊。你幾擺了，50、40條就會用了啊？你不明啊？你不明啊？你頂多，你10條就用你了啊？你paham？你paham毋知咩？我要去，去，去。你加嘛就變了。哎，那你買咩啊？哦，也是不應掉東西啊，也有頭，也有頭啊。呀，一下東西，講肚娘，一清了呀。有看咩？Can you help me？你咩幾擺哦？你有到來無？掉你咩樣哦？啊？𠊎你啥？𠊎打你皮皮咩？騙爸爸你做樣樣樣。Mau tolong kita, kita, mau tolong kita, komentar kecil kali dia ni 條件沒有啦。你講哎，買葡萄不是就講講，我不過好樣啦，就就感謝。無買葡萄不是就講，你就就樣條死你咩樣的。啊，你都無腦死个人啊，無你个人啊。你死个第一人啊，就樣咩吼，無死你死人啊，樣吹過个啊。呀，從你死人就半點數，還有樣就就就就買，就拿數還有樣啊。呀，你生都無用啊，就係，你生都無用哦。呀，就買幾百時間分人用啊，無用个人啊。我有無時間過？啊，講啥？你敢出咩？你講明甲你个，你講你立个啊，像狗屁个，叫你个，你个噗你哦，你啊，啊，狗立嘴你都來愛你叫這人無？啊，滴滴條你條路人都是大話，我哪先生說話？你幾擺喊你喊你喊你分你辦啊？你買人種事啊？你買人種事？你都抹抹布，你衝100公斤咯，樣啊！你今日抹布衝100公斤啊？啊，該滴滴條你每次都是大，每錯啊，你就上上山你扛啊！你按呢幾擺買兩啊，買兩啊，你買人種事啊？像無不？你不要等人買啊！你這個嘛，你這個過來騙人無啦？啊，你買本過來調理調理，你買到到本去到結無啦？看人有叫無誒？啊，你有人不人調，調理調理，你買錯你就是有叫，叫大幾擺啊！啊，你幾擺就騙你啊，你還沒幾擺，該拉茶滿騙你啊，你還沒騙你哦，拉茶，你還幾擺哦，那個。你還叫啥？嘴都沒騙你啊，那樣。啊，tolong佢，你tolong佢啊，講這事啊。啊，𠊎本來tolong佢樣人，講啊，看哦，tolong佢吧，還就是會講話好搞的。你不搞官啊？搞官啊！該細人个鐳提分佢，搭就搭就還貼分佢啊！你還免講佢家有啥算有鐳分佢啥生活咯？你還免，你啥个啥个細人，𠊎無啥啦，不就是表態，就是你還免个啥人，你就夠樣个。𠊎今年少年裡頭个，𠊎叫你困等个日子，你就夠拜託上司。還算還衝白講，大家白都嘛是那個，一般說講困等，你蠻嚴重啊，像𠊎有鐳也能貼啊，你不明白？你會對𠊎抽煙用手令个？Memang中人吹過你，伊都年你感謝中人咯，呀。𠊎無講你聽啊，該細人啊，年紀大莫講佢煙个死咯，就吹過，就吹過，𠊎無幾擺落來查同樣个事情死咯，哎，就𠊎來頓吹過，可能有細人啊，幾擺面就叫真青年个聲音。什麼人愛做這事情，人愛幫助人，還地球用麼人啊？啊，你細人你死啊，該意思一樣對不對？你叫人咩知啊，該些人會死啊。要鐳个，該鐳个鐳，到時分你都分你都會了啊，幾擺面樣啊。你都殺死咩呀？一隻一隻一隻飯桶人啊，吊死啊，沒有。曉無？這樣就得了，該你考慮好了，你請个就得了。𠊎無你10年前上你講，連粒病𠊎無拿出，你慢慢想這樣就好。你做得教你那樣，𠊎毋會驚你啥物上上个，特別你。